এই বেমারটা? কিছু 2-2.5 মাস ধরি ও বাচ্চার ও বেমারটা। পয়লা কিতা হইছিল আপনার বাচ্চাটার? পয়লা বাচ্চার পেটর মাঝে টিউমার আছে। টিউমার আমরা উসমানী দিয়েও সাহায্য উঠাইয়া বাচ্চার টিউমার কাটাইছি। জি। কিডনি একটা কাটিয়া ফালাই দিছে, কিডনি নাই বাচ্চার একটা। এবার 2 মাস না 1 মাস পরে বাচ্চাটা পড়ি গেছিল, পড়িয়া যাইবার পরে ওলাখান হইছে। অখনো আমার ভাইয়ে আইয়া লইয়া গেছিল, ঢাকা নিছে, সিলেট নিছে, কোনানো রাখে না। অখন তারা কয় ক্যান্সার হইয়া গেছে গিয়া। বাচ্চার বাপে ঠেলা গাড়ি চালায়, আমরা খুব অভাবর মাঝে আছি, চলতাম ফিরতাম পারলাম না। অখনো ভাইয়ে আমরার থুড়া সাহায্য করের, বাচ্চার চিকিৎসা করে। অখন আপনারা যদি দয়া লাগে, মায়া লাগে, আমার বাচ্চারে আপনারা সবাই সাহায্য করতা, দেখতাইন। আমি পাঁচ ওয়াক্ত নামাজ পড়ি আপনারার লগে, আমি আল্লাহর কাছে দোয়া করমু, যাতে আপনারা যেন আমার বাচ্চারে ইয়ে করেন, সাহায্য করেন। আপনারা যেরা অলরেডি মা আছইন, ই মার দরদ বুঝতা পাররা। আপনারা যখন ভিডিওটা দেখইন, বা যেরা মা বনছইন না, বা যেরা বাবা আছইন, বা যেরা বাবা বনছইন না, বিয়া শাদি করছইন না, হুরুতা এবো অইছে না, আপনারারও দরদ লাগবো। আপনারা দুদিন ভিডিওটা লক্ষ্য করইন, করেদি যে ঘর, ই যে ই মাটার খুব অসহায় গরিব, কিন্তু এই যে ছেলেটার যে একটা টিউমার অইছে, আপনারা দেখতা পাররা অনেক টেকার দরকার আছে। সো আমরা বিস্তারিত আরো ভিডিওত আপনারারে দেখাইমু। ভিউয়ার্স, ইউকে থাকি আমরার এক বইন আছইন, তাইনও একজন মা, হুনউক্কা আপনারা তাইন কিতা কইন। জি বইন, আপনে সবে হুনরা, আপনে কউক্কা। আমি ভিডিও দেখলাম ফিউ মিনিটস হইছে। আমি অ্যাকচুয়ালি মনে হয় আমি 30-40 সেকেন্ড দেখছি, আমি দেখতে পারলাম না anyway. So, 'cause আমি বেবি কান্দের, আমি লাগে, আমি কন্টিনিউ ভিডিও করতে পারতাম না। সো আমি নাম্বার পাইছি, তো আমি কল করি, দেখি কিনা আমি হেল্প করতে পারি, বিকজ আমি ভিডিওটা কেন আমি বুঝতে পারলাম না, আমি ভিডিও দেখতে পারলাম না actually continue. So আমি কই, এখন আমার youngest child, he is autistic, he has autism, so আমার কাছে লাগছে, লাইক, আমি বুঝলাম যে না, হসপিটাল হেল্প বাংলাদেশে অনেক ফাইতা নাই কোনটা, আমরা এনাফ হেল্প দেশে পাইলাম, এনাফ পয়সা আছে সব কিছু। তো থুড়া থুড়া সব হেল্প করলে এখন কিছু হইতো নাই। তো হেল্প করতা ইনশাআল্লাহ, বাট কষ্ট একটু কম হয়, ভালো হইব না হইব এটা আল্লাহ জানে। জি, thank you আপনার সুন্দর একটা কমেন্ট সবার উদ্দেশ্য কইবার লাগি। আর আপনে আশা করলাম এই বাচ্চারে যা পারইন দিয়া সাহায্য করবা, আর অবশ্য শেয়ার করবা, ফ্যামিলি মেম্বাররে কইবা যেন অলা একটা ঘটনা। তো মনে হয় তার যদি বেশি বেদনা হয়, তে হে কিতা করে? মানে, কান্দে। খালি কান্দে? জি, কান্দে আর ও মেয়ে ওখানে রক্ত আমি বের। সময় তার সিলেট লইয়া গেছি, তার পেইনর লাগি আমার নিজে কান্দা ইচ্ছে ভাই, ওলা কান্দে। অতটা কষ্ট হয় ভাই তার। আমরা একটা সামান্য ভাই আত কাটলে ভাই কত মেডিসিন, কত ইয়ে ডাক্তার দেখাইয়া এখন সারতো। আর এটা বাচ্চা মানুষ 2.5 বছর, এক কিলাখান থাকে, আমি নিজেও এটা ইয়ে করাম তো। ভিউয়ার্স, আপনারা যেরা দেখরা এখন এই মুহূর্তে, আপনারা অবশ্যই ডাইরেক্টলি দেখরা, কিন্তু সরাসরি দেখরা আপনারা এই ঘটনাটা। আপনারা যেরা সাহায্য করতে পারবা, অবশ্যই যোগাযোগ করবা। আর যেরা সাহায্য করতে পারতা না, আপনারা অবশ্যই এটা শেয়ার করবা। শেয়ারের মাধ্যমে হয়তো বা আপনারা ফ্রেন্ড, বন্ধু, আত্মীয় স্বজন কেউ আগে আইতে পারে। দেখউক্কা, একটা ছোট বাচ্চা, ও ভাইয়ে কইয়া গেছেন যে আমরা যদি থুড়া একটা ব্লেড দিয়েও আত কাটি, কিন্তু আমরা সহ্য করতে পারি না, কিন্তু একটা ছোট বাচ্চা অত বড় একটা জিনিস কিলা কুলাইয়া উঠতা কউক্কা চাই। আর এর মাঝে ফ্যামিলির অসচ্ছলতা, একটা ফ্যামিলি, গরিব ফ্যামিলি, খুব নেহাতে গরিব একটা ফ্যামিলি। ও ভাইও আইছইন আগুয়াইয়া, তাইনও যতটুকু পাররা, তাইন সাহায্য কররা, তাইন আমরা ইনবক্স করছইন, আমরাও আইছি। কারণ আপনারার সামনে আমরা তুলিয়া ধরছি। তে আপনারা যে দুই তিনবার গেছইন ডাক্তার, জি অয়। তে বাচ্চাটার তো প্রায় ও ভাইয়ে কইছইন যে কালকে কিতা অইছে সমস্যা, আর একটু কইবা নি আপনে? কালকে রক্ত যাইবার পরে বাচ্চা এখন গার গর্দনা ফালাই দিছে। জি, জি। এখন আমরার কাছে টেকা নাই, বাদে তারা টেকা দিছইন। টেকা দেওয়ার পরে লইয়া গেছি ডাক্তারের কাছে। এই রক্তটা বন্ধ, আজকে একটু সুস্থ আছে। রক্তটা গেলে হে মানে হয়ে যায়। ভিউয়ার্স, এনো দেখতা পাররা আপনে যে বাচ্চাটা খুব বেশি সমস্যা করে, যে কান্দিরা, ইয়ে কররা, যে একটা বেদনা আছে না নি, একটা বেদনা। ও ভাইয়ে কইছইন যে কেমো দিলে হয়তো বা বেমার একটু, বেদনাটা কমতো, পেইনটা একটু কমতো, পেইনটা কমতো, শান্তি পাইতা আর। তো ঠিক আছে না নি, কিতা আমার না নি, ও কিতা ইনো দেওয়া আছে নি ভাই সাহেব, account number, sort code, আমি উদ্দেশ্য দিলাইলাম মনে হয় কি। না, আমরা কুনু ই অসহায় মানুষ, কুনু বেমারি মানুষ আমরা দেখাইয়া যাই না, আমরার যেনে ব্যাংক অ্যাকাউন্ট দেই। আপনে করতা পারবা, আমরার সুমন ভাই আছইন, ও ভাইর লগে মাতিয়া আপনে বালা টিকে বুঝতা পারবা। দেশর অ্যাকাউন্ট নম্বর দেওয়া আছে, আপনে দেশর অ্যাকাউন্টো দিলাইলে মায়ে ডাইরেক্ট পাইলিবা। আমরা ইতার জিম্মেদারি নেই না। আমরা যে রুগীরে দেখাইয়া যাই, তার রুগীর ফোন নম্বর, ব্যাংক অ্যাকাউন্ট দিয়া যায়। জি, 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 বিকাশ নাম্বার দেওয়া আছে ভাই, আপনে ও বিকাশ নাম্বারো টেকা ছাড়তা পারবা। ও যে নাম্বারো আপনে ফোন দিছইন, ও নাম্বারো বিকাশ নাম্বার, বুঝছইন নি ভাই? আমি আমেরিকা আছি নি, আমার ওয়াইফও ডেলিভারি ডেট। মাশাআল্লাহ। এখন ভিতরে লইয়া গেছে আর কি। আমরা খাস করি দোয়া করি, ভিউয়ার্স, আপনারা যেরা ভাইয়ে আছইন লগে, দেশ দেশর বারা থাকি, আমরার এক ভাইয়ে আমেরিকা থাকি ফোন করছইন, ও বাচ্চাটার আরো বিভিন্ন জিনিস বুঝবার লাগি। কিন্তু আমরার ই ভাই, মানে ভাইর ভাবি যেইন আপাতত আছইন ডেলিভারিত, মানে আমরার ভাই ভাতিজা অওয়ার পথে। সো আপনারা সবাই দোয়া করবা খাস করি যাতে আল্লায় সহি সালামত সব কিছু কামিয়াব করইন। ঠিক আছে ভাইজান, আমরা দোয়া করি আমরার ভাবি ইনশাআল্লাহ সুস্থ থাকউক্কা আর বাচ্চাও আপনার ভালা থাকউক্কা। আমি 10,000 টাকা দিমু। আল্লায় কবুল করউক্কা ভাইজান। আর আমরার কথা হুনিয়া আপনে দিন না জানু, আপনে ও বাচ্চাটার মার লগে একটা মিনিট মাতবা, ঠিক আছে? আপনে আরো বিস্তারিত বুঝবা, আমরা খুশি অইমু। হয়তো লাইন কাটি গেছে, আপনারা বিস্তারিত আপনারা ফোনে আলাপ করবা, যে গার্জিয়ান যেরা আছইন রুগীর ডিটেইল সবটা জানবা। জানিয়া যদি মনে করইন যে আপনারা সাহায্য করতা রুগীরে, আপনারা করবা। যদি আপনারা ভালা লাগে না, মনে করইন যে আপনারা ভালা লাগছে না, করবা না। করবা না, সমস্যা নাই। জি। সাহায্য তো কেউ নিজ দায়িত্বে করতে পারে, কোনো সমস্যা নাই ভাই। ওটাও আমি কইয়ার যে আপনারা 1 টাকা সাহায্য করার আগে, আগে যাচাই বাছাই করবা। করুকা, জি। যে এটা ঘটনা সত্য নি, ঠিক আছে নি, আপনারা যাচাই বাছাই করবা। যদি বিদেশ থাকইন, আপনার দেশো হয়তো বা আত্মীয় স্বজন আছে, তারার মাধ্যমে যাচাই বাছাই করবা। করিয়া যদি দেখইন যে না, সত্য ঠিক আছে, আপনারা যেরা কাম পারইন, আপনারা সাহায্য করবা। দেখতাম একটা বাচ্চাটা খুব অশান্তি করে, তা মনে হয় তার সমস্যা করে, এর লাগি বওয়াত আছিল, বওয়াত থাকি তারা উঠি গেছিল লইয়া, উঠিয়াও শান্তি দের না। আপনারা একটু সহযোগিতা করবা, যে যত পারইন, কেউর লগে কোনো এগ্রিমেন্ট আমরা করাত নাই, যে যত পারইন সামর্থ্য অনুযায়ী আপনারা করবা, যার যত 1 টাকা, 5 টাকা, যত যার জানে কয় দিয়া আপনারা সাহায্য করবা। আল্লায় ভালা করবা হকলরই, একজন বাচ্চা মানুষ। যদি আমরা বড় কেউ রইতো, তে বুঝলাম না আমরা যে ইটাত কতটুকু কষ্ট। কারণ এটা তো একটা 2.5 বছর বাচ্চা, এটা মুখে কইতো পারের না। তার যে এই যে সমস্যা কইতো পারের না, কান্দে। একটা সেকেন্ড, আমরার লাভলি আফায় কইছইন 5,000 টেকা দিবা। ধন্যবাদ। আমরার লাভলি আফা, আমরার সিলেট টু লন্ডনর একজন অ্যাডমিন, যত অসহায় মানুষ দেখাইয়া গেছি, ইনশাআল্লাহ, আমি একে পারছি না শরিক অইতাম সকলটিত, কিন্তু আমরার লাভলি আফা প্রত্যেকটা যে সময় ইলা অসহায় মানুষ দেখইন, বুঝছইন না নি, তাইনর অন্তর আর ধইরা রাখতা পারইন না। 1 টেকা অউক আর 2 টেকা অউক, প্রত্যেকটা জিনিসও তাইন শরিক অই। অলাউ দুদিন আমরা শরিক অইতাম পারি, আর শরিক দুদিন না অইতাম পারি, আমি এক জারা সাহায্য করলে আরো একজন শরিক অইতো পারে। যেমন আমারে দুদিন, ই মায়ে দুদিন কইন, "বাবা, আমারে একটা টেকা দেও।" আমি পারছি না, আমি এই আপনারে হুনাইছি যেনে ভাই এবং বইন, অউ মানুষটা আমারে সাহায্য করতো, সাহায্য চাইছিল আমার গেছে, আমি পারছি না। আপনে দেখউক্কা পারইন নি। আপনে দুদিন করিলাইন, তে আমি দেওয়ায় আর আপনে দেওয়ায় তো সমান অইলো। কারণ অইলে ই জিনিসটা আমি, ম্যাটারটা আমি আপনারার গেছে লইয়া আইছি। সো, অলাউ আমরার ইকবাল ভাইয়ে জিনিসটা দেখছইন গিয়া, আপনারারে দেখাইছইন, সবাইরে দেখাইছইন। আপনারা দুদিন পারইন, যে পারইন, প্লিজ 1 টেকা দিয়া, 2 টেকা দিয়া, এই মার ফোন নম্বর আছে, আপনারা ফোন কইরা আরো বিস্তারিত জানউক্কা, যেনে এই ছেলেটায় কিলা মারে অশান্তি দের এবং মা কতখান কষ্টে আছইন। তারার, আমরা যত রুগী দেখাইয়া যাই, রুগীর ফোন নম্বর দিয়া যায়, রুগীর অ্যাকাউন্ট নম্বর দিয়া যায়। তো যারার ভালা লাগে বিস্তারিত আরো বুঝিয়া আপনারা চাইলে দিতা পারইন। ইনো কুনু বেইমানি নাই, কুনু দুই নম্বরি নাই। আপনারা প্রত্যেকটা লাইভর আমরা যত অসহায় মানুষ দেখাই গেছি, আপনারা লাইভও, আপনারার নম্বর আছে, আপনারা নম্বরে ফোন করউক্কা, যাচাই করউক্কা, যেনে আমরা কতখান দেখাইয়া গেলাম আর ই রুগীটায় কতখান কয়। খালা আছইন জাহানারা তাইনর নাম। তে তাইন আমারে গিয়া বাসাত গিয়া কইছইন অলাখান যে একটা বাচ্চারে সাহায্য করা যাইবো নি, আমি কিছু চ্যারিটির মাঝে জড়িত। তো যাওয়ার পরে আমি কইছিলাম, "খালা, কিলা সাহায্য চাইরা আপনে?" কয়, "বা ফুত, অলাখান কিছু টেকা দি যদি কয়, তে তার একটা অপারেশন অইবো চউখর।" আমি কইলাম, "খালা, টেকা দি অপারেশন অইবো, খালা, আমি তো দেখতাম না, আমার গিয়া দেখাইতে অইবা। যদি গিয়া দেখাইন খালা, তে গিয়া আমি ছবি তুলিয়া যদি কেউ দেইন লন্ডনর মাইনষে, তে আমি লন্ডনর মাইনষর কাছে দিতে পারমু। আর যদি কেউ তারে সাহায্য করইন, তে ইনশাআল্লাহ খালা ইটা পারমু।" তো অলাখান আমি একদিন আইছি, এর বাদর দিনও আমি আইছি। আইয়া প্রথমত তাইনর আম্মার লগে আমি দেখা করছি, বাচ্চাটারে আমি দেখছি। তাইনর আম্মায় কইলা, "অলা আমার চউখর প্রবলেম।" কইলাম। তে আমি অলা একটা ছবি তুলিয়া, তার একটা প্রেসক্রিপশন শুদ্ধা, তার একটা ছবি তুলিয়া আমি রুহুল ভাই একজন আছইন লন্ডনর, তাইনর কাছে আমি দিছি। দেওয়ার পরে তার চিকিৎসার লাগি এক আফায় তারে প্রায় 50,000 টেকা লাখান দিছইন। দেওয়ার পরে ও অলরেডি তারে কইছইন যে ঢাকা লইয়া যাওয়ার লাগি, তার চিকিৎসা যতখান লাগে, তার check up take up করানির লাগি, তার আম্মারে আর তার ভাবি না, তাইনর মেয়ের নাম কিতা আপনার যে গিয়া গেছে লগে? রত্না ভাবি। রত্না একজন আছইন আফা, তাইন আর আমার খালা সহ তারা ঢাকা গেছইন। ঢাকা তিন হসপিটাল গেছইন তোমার, তিনও হসপিটালর মাঝেও তারে কইছে যে এটা তার ক্যান্সার, এটা পরিবর্তন অইছে আর কি, এটা 2.5 মাস ধরে এটা ক্যান্সার ইনফেকশন করছে। কওয়ার পরে আমরা ঢাকার থাকি, আমি রুল ভাইর লগে, তার সঙ্গে ঢাকা আছে, রুল ভাইরে আমি কইছি, "ভাই, ওলাখান তার তো চিকিৎসা যেটা ক্যান্সার অই গেছে ভাই, এটা টিউমার নায়, টিউমার যেটা ক্যান্সার অই গেছে।" তে আওয়ার পরে মৌলভীবাজার আমি কইছি, তারা ফোন করিয়া কইছি লগালগ যে, "তোমরা মৌলভীবাজার আইও।" আওয়ার পরে আবার আমি রুল ভাইর লগে মাতছি যে, "ভাই, এটা কিতা করতাম?" তে ভাইয়া কইলা, "তুমি এক কাম করো, ভালা একটা ডাক্তারর কাছে লইয়া যাও সিলেট তুমি।" তো এর পরের দিন আমি আবার তারারে লইয়া প্রায় সকালেও আমি গেছি আপনার সিলেট। সিলেট উসমানীর মাঝে গিয়া ওনার অ্যাপয়েন্টমেন্ট আছিল, আমরা বড় একজন ডাক্তার চক্ষু শিশুদের লাগি, ওনো গিয়া দেখাইছি। তারা অন্তি ডাইরেক্ট আবার রেফারেন্স দিছে যে এটা তার ক্যান্সার অই গেছে। তো আবার তারা গেছি আমরা, আমি আবার রুল ভাইর লগে মাতলাম, "ভাই, তার তো এটা ক্যান্সার পরিবর্তিত অইছে, কিতা করা?" বলে, "তুমি আরেকটা যাও যে শিশু, ও যে আপনার জল্লারপাড় ওদিকে একটা ইয়ে করে শিশু, তোমার চক্ষু শিশু, ওনো লইয়া গেছে তারা আবার।" হিনো তারে কোনো এডমিট নাই, তারা ডাইরেক্ট কই দেয় যে তুমি তারে ঢাকা লইয়া যাও, তার চিকিৎসার লাগে, তুমি বালাটা তোমার কেমো দেওয়া অইতে পারে, কেমো দিলে তার পেইনটা কমতে পারে। তো ওর সাথে সাথে আমি রুল ভাইরে আবার জানাইলাম যে, "ভাই, ওলা ওলা প্রবলেম, তার কোনো হালতে তার রাখা অইতো নায়, তারা ডাইরেক্ট তোমার ঢাকা তোমার দিলাইছইন।" তো আবার আইলাম, আওয়ার পরে তোমার বিয়ানীবাজার চক্ষু হাসপাতালর মাঝে আমরা একটা অ্যাপয়েন্টমেন্ট লইছিলাম তার লাগি। তে লওয়ার পরে আমরা 5 তারিখ যাইতে আছলাম, তো আগামীকাইল, তার আমরা আগামীকাইল যাওয়া অইছে না। বাচ্চাটার ওলাখান প্রবলেম অইছে, আপনার চউখে তার রক্ত গিয়া তার মাথার গর্দনা মুখায় গিয়া তার মাথা ফাড়ি অইছে, তার মানে অত অবস্থা খারাপ আছে। তার সকালে উঠি প্রায় 6টার দিকে তারা কুমারঘাট গেছে গিয়া, এটা কোন জায়গায় গেছলে? জি, কুরমাঘাট। কুরমাঘাট গেছলে নি? জি। কুরমাঘাট গিয়া তারে গিয়া ওষুধ ওষুধ তারে দিয়া বর্তমানে তার অবস্থা তার আম্মার কাছে জানতে পারবা আপনারা। ঠিক আছে। তে অলরেডি কইয়া গেছইন, তান জামাইয়ে যাও রুজি কররা, এখন ঠেলা কি রিক্সা লাখান একটা ঠেলা চালাইন, চালাইয়া যাও কররা, তারা সংসার কোনো মন্তে চলে। ওই পরে ভাই তারা খাইতে পারছিলা না, জি, জি। আমার কাছে ফোন দিছিলা, ভাই, এক মাসর খরচ দিয়া গেছে না। প্রায় এক মাসর খরচ, চাউল, ডাল, এভরিথিং ইয়া দিয়া গেছে। আমরা এক ভাইয়ে ফোন দিছইন দেখি। হ্যালো, আসসালামু আলাইকুম। কিন্তু আমরা সিলেট টু লন্ডন খুলছি, আমরা কেউরে নি সাহায্য করতাম পারি, সাহায্য তো করতাম পারি না, কমসে কম আমি আপনারে নি কইতাম পারি গিয়া। দেখউক, আমরা ই ভাইয়ে আমরারে ইনবক্স করছইন, কেনে আপনারা বিস্তারিত হুনবা। এই মহিলাটা তাইন এই ভাইর গেছে গেছইন, ই ভাইয়ে বিভিন্ন চ্যারিটিত জড়িত আছইন। সো ই ভাইর গেছে যে সময় ই মাটা গেছইন গিয়া কান্দিয়া যেনে তুরা সাহায্য করার লাগি, ই ভাইয়ে কইছইন যেনে ঠিক আছে, আমি যা পারি করমু। আমি আরো একটা জিনিস জানি, সিলেট টু লন্ডন তারা সকল সময় গরিব অসহায় মানুষরে পাশে গিয়া থাকইন, দেখাইন আস্তা দুনিয়ার সকলরে। কেউ দুদিন দরদ লাগে, 1 টেকা দিয়া, 2 টেকা দিয়া সাহায্য করইন। সো আমরা সব, যত মানুষরে অসহায় তুলছি, আমরা সাহায্য পাইছইন। কিন্তু ই ছেলেটা আপনারা দেখতা পারবা অউ ভিডিওর মাঝে, মায়ে ইনো লইয়া বইতা পাররা না। মায়ে দুধ দেওয়ার চেষ্টা করছইন, তবু মারে ইনো লইয়া বইতা পাররা না। এবলা বুঝউক্কা, ই মার কতখান কষ্ট অর এবং রাইত কিলা কাটের আর দিন কিলা কাটের, অউ ভিডিওর মাঝেও আছে, আপনারা দেখতা পারবা। সো সবাইরে অনুরোধ করমু, যারেও আল্লায় বিদেশ আনছইন, যারেও আমরারে আল্লায় রুজি রোজগার দিছইন, যারও আল্লায় দিলে টেকা আছে, বেশির দরকার নাই, 1 টেকা করি দুদিন আমরা সবে দুদিন সাহায্যর আত বাড়াই, এই মাটারে দুঃখ আমরা কম করতাম পারমু, এই ছেলেটার কষ্টটা আমরা একটু কম করতাম পারমু। হায়াত মউত আল্লার আতো, কিন্তু আমরা সহযোগিতা করতাম পারমু। আপনারার দ্বারা আমি সবার কাছে আমি আবেদন করি, বাচ্চাটা দেখতা পারতা যে বইলে আইয়াও সাইডে বইলে যে কান্দাকাটি করতা। সাহায্য করতা। আমার বাচ্চারা আপনারার দোয়া, আপনারার সাহায্য যে আল্লায় তারে ফালাইয়া থইয়া যায়, তারে যেন চিকিৎসা যেন বালা করি চালাইতাম পারি, চলতাম পারি। ও আমার ভাইয়ে আমরারে খুব উপকার করছইন, তাইন আমরা খাইতাম পাররাম না, তাইন আমরারে এক মাসর খরচ দিয়া গেছইন। বাচ্চার বাপে যা রুজি করে বাপরে বাচ্চারে চিকিৎসা করারাম। তো আমরার অউ ক্ষমতা নাই, আমরা যে বাচ্চারে চিকিৎসা করাইতাম, ইয়ে করতাম। এখন আপনারা যদি সাহায্য করইন, সহযোগিতা করইন আমার বাচ্চারে, আল্লায় ফানাই দিতা, আপনারার দয়া আল্লায় তারে থইয়া যাইতা। আপনারার কাছে আমি অনুরোধটা করলাম। আমরার জাবেদ আহমদ ভাই, ভাইয়ার নাম্বারটা একটু দিবেন নি ভাই? নাম্বারটা আমরার ডিসক্রিপশন বক্সো লেখা আছে, বিকাশ number, account number. আপনে অউ নাম্বারো ফোন দিয়া যোগাযোগ করতা পারবা, প্লাস আপনে যোগাযোগ করিয়া যদি টেকা দিতা চাইন, তে অ্যাকাউন্ট নাম্বারও দিতা পারবা, বিকাশ নাম্বারও দিতা পারবা। আর অত সময় আমরার লগে আছলা আমরার সুমন ভাই, তানরেও ধন্যবাদ, তাইন আমরারে যোগাযোগ করছইন, তানরেও ধন্যবাদ জানাইয়ার। আর আপনে সুমন ভাই কিছু কইতা চাইতা নি? আমি জাস্ট আমার সিলেট টু লন্ডন পেজর যত ভিউয়ার্স আর বাইরে সব অউ জিনিসটাই কইমু। তারা সবে একটা ফোন আইছে বিদেশ থাকি। হ্যালো, আসসালামু আলাইকুম। আপনারা যেরা মৌলভীবাজারি ভাই বইন আছইন, আপনারা নিজর পরিবারর হিসাবে এই মানুষটারে লক্ষ্য করতা পারবা। আমরা যেরা অন্য গেরাম থাকি, অন্য ডিস্ট্রিক্ট থাকি, প্রবাস থাকি, আমরাও আপনারার লগে আছি। আপনারারে অনুরোধ কররাম, যেরা মৌলভীবাজারর আছইন, বড় বড় পর্যায় বা ছোট বা দেশো বা বারা, যে যেখানো আছইন, এই বাচ্চাটার প্রত্যেকটা মানষর আমরা সহযোগিতা আছে, করার দরকার আছে। হ্যাঁ, আমি আপনারারে কই দিলাম অউ। আর আপনারা আপনারার বিভাগরেও কইবা, আপনারা বিবেকরেও প্রশ্ন করউক্কা যেন এই মানষর, এই ছেলেটার দরদ আপনার অবশ্য লাগবো, কষ্ট আপনার, এই মার যেলা কষ্ট অর নানি, এই ভিডিওটা যদি আপনে দেখতা পারইন নানি, আপনার কষ্ট লাগবো। আপনে আমি না দিয়া 1 টেকাও নাইলে না দিয়া আমরা পারতাম নায়। আর যেরা পারতা নায়, প্লিজ আমি অনুরোধ কররাম আপনারা একটা শেয়ার করবা। আমি যদি শেয়ার করি ফেসবুকো, আমার যেরা পরিবারর মানুষ আছইন, আমার যেরা ফ্যামিলি আছইন, ফ্রেন্ড আছইন, এরা দেখিয়া হেরা কিবা দিলাইতা পারইন। তো যেরা আপনারা আমার কথা হুনরা, আপনারা অউ ভিডিও পারলেও শেয়ার করবা, আর নাইলে বিশেষ করি অউ ভিডিওটা শেয়ার করবা। ভাই, আপনে বিকাশে দিতা পাররা, মার বিকাশ নম্বরে আপনে কল যোগাযোগ করতা পারবা, অথবা মার ব্যাংক অ্যাকাউন্ট আছে। থুড়া যদি অল্প দেইন, 200, 100, 400 টেকা, তে তো বিকাশে অইতো পারে। বেশি যদি দেইন আপনে, তে তো মানে ব্যাংকো দিতা পারবা। আর ব্যাংক একটা আপনে মারে ফোন কইরা জিকাইন জানো যেন ব্যাংক একটা কার। আমরা প্রত্যেক লাইভো আমরার অ্যাডমিন ভাইয়াইন্তে যেও আছইন রুগী, তারারে জিকাইন যেন এই ব্যাংকটা কার।